아, 이제 좀 시동이 좀 걸린 것 같은데. 뭐 한 거요 또? 안 왔어요. 아, 그래? 네. 아니, 잠깐. 아니. 좋다, 좋다, 좋다. 땀이 나기 시작하네? 뭐 한 거야? 잡았어요. 그럼 너는 내 거? 네? 너는 내 거? 그러니까 제가 형 거? 네. 너 거. 아, 형 이상해졌어, 예준이 형. 아, 이게 바로 아니. 인소남주 같대. 아, 이상해졌어.